މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެނެސްދެއްވި ގޮތްކޮޅު. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގު، މީ ހުރިހާ އާދަމުގެ ދަރީން އެޔަކަށް އީމާންވެ، އެޔަށް ތަބާވެ، އެޔާ އެއްގޮތަށް ހިނގުމަށް އަމުރު ކުރެވިގެންވާ ހަމައެކަނި ސަލާމަތާ ރައްކާތެރިކަމުގެ މަގު. ދުނިޔޭގާ މަގުފުރެދުންތަކާ މުޞީބާތްތަކުން ފިއްލަވާނެ މަގު. އާޚިރަތުގާ ސުވަރުގޭގެ މާތް ނިޢުމަތް ލިބެނިވި މަގު. ކީރިތި ޤުރުއާނަށް، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އީމާންވުމާ ކިޔަމަންވުން ޙާޞިލުވެގެން ނުވޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމޫނާއެއްކަމަށް ބަލާ، އެކަލޭގެފާނަށް އީމާންވެ، އެކަލޭގެފާނަށް ތަބާވެއްޖައުމަށްދާންދެން. من يطع الرسول فقد أطاع الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކިޔަމަންވެއްޖެ މީހާ، ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އީމާންވެއްޖެ. އެކަލާނގެޔަށް ކިޔަމަންވެއްޖެ. އެކަލާނގެޔަށް ތަބާވެއްޖެ. މާތް ރަސޫލާޔަށް ކިޔަމަން ނުވެ، ﷲ އަށް ކިޔަމަން ވެވޭނެ ގޮތެއް ނުވޭ. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްކެވި މަގުން ނުހިނގާ، ޞިރާޠުލް މުސްތަޤީމުން ދަތުރު ކުރެވޭނެ އެއްވެސް ގޮތެއް ނެތް. އެހެންނަމަވެސް، އެއީކީ އެއްވެސް ޙާލެއްގަ ﷲ އަށް އީމާންވެ، އެކަލާނގެޔަށް ކިޔަމަންވެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތަށް ޢަމަލުކުރާ މީހެއްކަމަށް ދަޢުވާ ކުރުމަކުން، އެކަމަށް އެގޮތަށް ގޮވުމަކުން، އެހެން ހީކުރުމަކުން ފުދޭ ކަމެއް ނޫން. އަދި ކިއެއްތޯ ދަޢުވާ ކުރާ މީހުންނަކީ ވަރަށް ގިނަ ބައެއް. ތިމަންނަކީ ސުންނަތުގެ މީހެކޭ، ތިމަންނައަކީ ސުންނަތަށް އުޅޭ މީހެކޭ، ތިމަންނައަކީ ޤުރުއާނާ ސުންނަތުން ވާހަކަ ދައްކާ، ޤުރުއާނާ ސުންނަތާ އެއްގޮތަށް އުޅޭ މީހެކޭ ބުނުމަކީ ވަރަށް ބޮޑު ދަޢުވާއެއް. އެހެން ނަމަވެސް އެ ދަޢުވާ ތެދުވާނީ، ނުވަތަ އެ ދަޢުވާ ދޮގުވާނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ތެދުމަގު، ޞިރާޠުލް މުސްތަޤީމްގެ ޙައްޤު މަގު، މި ބިންމަތީގަ ބަޔާންކޮށްދެއްވާ، އޭތި އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ ކީރިތި ޤުރުއާނާ އެކަލޭގެފާނުގެ މަތިވެރި ސުންނަތުން އެބަޔަކީ ތެދުމަގު ލިބިގެންވާ ބައެއްކަމަށް، އެބަޔަކު އެތިއްބެވީ ޤުރުއާނާ ސުންނަތަށް ތަބާވެގެން ކަމުގަ ހެކި ލިބިފައިވާ ޙައްޤު ހެކިބަހާ އެއްގޮތަށް. އެކަލޭގެފާނުގެ ހެކިބަހާ، ކީރިތި ޤުރުއާނުގެ ހެކިބަހާ، އެކަލޭގެފާނުގެ ހެކިބަހާ ޚިލާފަށް މީހަކު ކިތަންމެ ދަޢުވާއެއް ކުރިޔަސް އެއީކީ ތެދު ދަޢުވާއަކަށް ނުވާނެ، އެއީކީ ރަނގަޅު ގޮތަކަށް ނުވާނެ. އެހެންވީމާ، އިސްލާމް ދީނަށް ނިސްބަތްވާ މީހުން، ކީރިތި ޤުރުއާނަށް އީމާންވުމުގެ ދަޢުވާ ކުރާ މީހުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާވުމަށް ބުނާ މީހުން، ނުވަތަ އެކަލޭގެފާނަށް ލޯބިކުރާ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ލާޒިމުވެގެންވާ އުޞޫލަކާ ޤަވާޢިދެއް، އެއީ ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އީމާންވުމާ، ތެދުމަގުގަ ސާބިތުވެ ހުރުމާ، ޞިރާޠުލް މުސްތަޤީމުން ދަތުރުކުރުމުގަ ބުނެދެއްވާ އަންގަވާފައިވާ އުޞޫލާ ޤަވާޢިދު. އެފަދަ ހަމަތަކުގެ މަތިން ކީރިތި ޤުރުއާނާ ސުންނަތުގެ އަލީގަ އަންގަވާފައިވާ ސާފު ޞަރީޙަ ގޮތް ދޫކޮށްލާ ދަޢުވާކޮށްފި މީހަކީ ބާޠިލުގެ އަހުލުވެރިއެއް. އާދެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަދި އެކަލޭގެފާނުގެ ހެކިބަސް ފިޔަވާ ދެން އެއްވެސް ޙާލެއްގަ ރައްކާތެރިކަމެއް ނޯންނާނެ. އެކަލޭގެފާނުގެ ހެކިބަހާ އެއްގޮތަށް ދަތުރުކުރާ މީހާ ނޫނިއްޔާ ކޮންމެ މީހަކީ ނުރައްކަލެއްގެ ތެރޭގަ ވާ މީހެއް. އޭނާ ތެދުމަގުގަ ސާބިތުވެ ހުރުމަކީ ނުވާނެ ކަމެއް. އެކަލޭގެފާނު ގެނެސްދެއްވި އުޞޫލާ ގޮތްތަކުން މޫނު އަނބުރާލައިގެން ހުރެ. އާދެ، މި ދަޢުވާ ކުރާ ކޮންމެ މީހަކު، ޤުރުއާނާ ސުންނަތަށް ތަބާވުމުގެ ދަޢުވާ ކުރާ ކޮންމެ މީހަކު، ﷲ އާ ރަސޫލާއަށް އީމާންވުމަށް ބޭނުންވާ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ލާޒިމުވެގެންވޭ، ﷲ އާ ރަސޫލާ ލާޒިމު ކުރައްވާފައިވާ ﷲ އަށް އީމާންވެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްކެވި މަގު ހިންގެވި، މަތިވެރިވެގެންވާ އަޞްޙާބު ބޭކަލުންގެ މަގަށް ތަބާވުން. އެބޭކަލުން ގެނެސްދެއްވި އުޞޫލާ ހަމަތަކުގަ ސާބިތުވެ ތިބުން. އެބޭފުޅުންގެ އީމާންކަމާ، އެބޭފުޅުންގެ ޢަޤީދާޔާ، އެބޭފުޅުންގެ ތައުޙީދުން ތައުޙީދު މުވައްޙިދަކަށްވުން. އެބޭފުޅުންގެ ޢަޤީދާއިން ޢަޤީދާ ލިބިގަތުން. އެބޭފުޅުންގެ އުޞޫލުން އުޞޫލު ލިބިގަތުން. އެބޭފުޅުން ދަތުރުކުރެއްވި ގޮތަށް ޞިރާޠުލް މުސްތަޤީމުން ދަތުރުކުރުން. އެހެން ނޫންނަމަ އެއްވެސް ޙާލެއްގައި ޞިރާޠުލް މުސްތަޤީމުގަ ހުންނަ މީހަކަށް ނުވާނެ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، وأن هذا صراطي مستقيما فاتبعوه. ތިމަން އިލާހުގެ ޞިރާޠުލް މުސްތަޤީމް ސީދާ ތެދުމަގަށް ތިޔަބައިމީހުން ތަބާވާށޭ. ولا تتبعوا السبل، ގިނަގުނަ މަގުތަކަށް ތަބާ ނުވާށޭ. އަރިމަތީގަވާ މަގުތަކަށް ތަބާ ނުވާށޭ. ކަނާތް ފަރާތުގަ ވާތް ފަރާތުގަވާ ތަފާތު މަގުތަކެއްވޭ. އެއިން ކޮންމެ މަގެއްގެ މަތީގަ ވެސް މީހުންތަކެއް ތިބޭނެ، ދަޢުވަތު ދޭނެ، ޙައްޤު ދަޢުވާ ކުރާނެ، ޙައްޤު ކަމަށް ގޮވާލާނެ. އެހެން ނަމަވެސް މަގުތަކަށް ތަބާ ނުވާށޭ. فَتَفَرَّقَ بِكُمْ عَنْ سَبِيلِهِ. އިލާހުގެ ސީދާ ތެދުމަގުން މާތް ނަބިއްޔާ ގެނެސްދެއްވި ޞިރާޠުލް މުސްތަޤީމުން ތިޔަބައިމީހުންގެ ފައި ކައްސާލައިގެން ދާނެ، ބައިބައިވެގެން ދާނެ، ގުރޫޕްތަކަށް ބެހިގެން ދާނެ، ފިތުނައިގަ ޖެހޭނެ. އެފަދަ ވަގުތުގަ ސަލާމަތްވާނެ ބަޔަކީ ހަމައެކަނި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާންވެ ތަބާވީ މާތް ޞަޙާބީންގެ މަގުގަ ތިބޭ މީހުން. އެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ އަޅުތަކުންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ ފޮތެއް ބާވާލައްވަވާފާ މައްސަލަ ނުނިންމަވާ. ހިދާޔަތަކަށް އެވަރެއް ނުފުދޭ. އެހެންކަމުން އެ ފޮތް ކިޔާދީ ބުނެދީ ދަސްކޮށްދޭނެ ނަބިއްޔަކު އެ އިލާހު ފޮނުއްވެވި. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަޢުވަތު ޤަބޫލުކޮށް، އެކަލޭގެފާނަށް ތަބާވެ، އެކަލޭގެފާނުގެ އަރިހުން ޢިލްމާ ޢަމަލު ދަސްކުރި ބައެއްގެ ގޮތުގަ މާތް ﷲ އިޚްތިޔާރު ކުރެއްވެވި. އަޞްޙާބު ބޭކަލުން ވިދާޅުވާ ފަދައިން، ޢަބްދުﷲ އިބްނު މަސްޢޫދު ފަދަ ބޭފުޅުންގެ އަރިހުން ރިވާވެގެންވާ ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާޔަށް ކިޔަމަންވުމަށްޓަކާ، އެކަލޭގެފާނަށް ތަބާވުމަށްޓަކާ މާތް ﷲ ބައްލަވާ ވޮޑިގެންނެވީ ބިންމަތީގާ ތިބި އެންމެ ސާފު ޠާހިރު، އެންމެ އިޚްލާޞްތެރި، އެންމެ ތެދުވެރި، އެންމެ ބުއްދިވެރި، އެންމެ މަތިވެރި، އެންމެ ސީދާކަންބޮޑު، އެންމެ އިސްތިޤާމަތު، އެންމެ ސާބިތުވެގެންވާ އިންސާނުން. އެބަޔަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާންވެ، އެކަލޭގެފާނުގެ އަތްޕުޅު މައްޗަށް ބައިޢަތު ހިފާ، އެކަލޭގެފާނުގެ އަރިހަށް ވަޙީ ބާވާލެވުނުއިރުގައި ވަޙީއާ މުބާޝަރުކޮށް އެ ވަޙީ ދަސްކުރި، އެކަލޭގެފާނުގެ އަރިހުން ﷲގެ ވަޙީ، އެ އިލާހުގެ ޢިލްމު، ދީނުގެ ޢިލްމު ރޯކޮށް ތާޒާކޮށް އުނގެނި ވަޑައިގެންނެވި މާތް ޞަޙާބީން. އެބޭފުޅުންނަކީ އަޅުގަނޑުމެންނާ ހަމަޔަށް، ކުރިއަށް އޮތް ޖީލްތަކާ ހަމަޔަށް، ޤިޔާމަތަށް ދާންދެން އޮތް އިންސާނުންނާ ހަމަޔަށް މި މަތިވެރި ދީން، ﷲގެ ތެދުމަގު ރިވާކޮށްދެއްވި އަމާނަތްތެރިކަމާއެކުގަ، ޢިލްމާއެކުގަ، ޞިރާޠުލް މުސްތަޤީމް އަޅުގަނޑުމެންނަށް ބުނެދެއްވި ބޭފުޅުން. އެބޭފުޅުންނާ ނުލާ އެއްވެސް ދީނެއް ނޭނގޭނެ. އެބޭފުޅުންގެ މަގުން ކައްސާލާފި މީހަކަށް ތެދުމަގެއް ނުލިބޭނެ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތެދުމަގަށް އަންނަ މީހާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްކެވި ޞިރާޠުލް މުސްތަޤީމްގަ ހިނގާ މީހާގެ މައްޗަށް ލާޒިމުވެގެންވާ ކަމެއް، ވާޖިބުވެގެންވާ ކަމެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްކެވި މަގުން ހިންގެވި މަތިވެރިވެގެންވާ މާތް ޞަޙާބީންގެ ފަހަތުން ދިޔުން. އެބޭފުޅުން ނަމޫނާއަކަށް ދެކުން، އެބޭފުޅުންގެ އަރިހުން ދީން އުނގެނުން، އެބޭފުޅުންގެ ޢަމަލާ އެއްގޮތަށް ޢަމަލު ކުރުން، އެބޭފުޅުން ދެއްކެވި މަގުން ދަތުރު ކުރުން.